ปาดโธ่ เชฟแซม ได้แมงจีนูนใหญ่มาหลายแท้ ได้มาแต่ไส พี่น้องเพิ่นถามมาหลาย คือได้หอบเอาหอบเอาแท้ ไปไต้มาแต่ไส สวัสดีพี่น้องป้องปายสู่ผู้สู่คนจ้า มื้อนี้อุ๋งอิ๋งพาเลาะกับเชฟแซม มาเว้าสู่ฟังว่าไปไต้แมงจีนูนมาแต่ไส คือมีแมงจีนูนใหญ่ แล้วแมงจีนูนน้อยมีบ่อยู่แถวเมืองระยอง ก่อนอื่นก็สิบอกไว้ก่อนเลยเด้อว่า อุ๋งอิ๋งอยู่อำเภอปลวกแดง จังหวัดระยองจ้า ไปไต้นี่ไปไต้เวลา 6 โมงกว่าๆ ฮอดทุ่ม 2 ทุ่ม เป็นต้นไปเด้อจ้า กลับมาฮอดบ้านก็สิประมาณ 3 ทุ่ม คันเดิกมาแล้วแมงจีนูนใหญ่สิบ่ออกจ้า ไปไต้อยู่ไสวะติ ไปไต้นำป่ายางพี่น้อง แถวเมืองระยองปลวกแดง มาบยางพรนี่ มีป่ายางหลายแฮงๆ ต้นยางพาราป่ายางนี่ล่ะจ้า ออกหลายหลาย ก็ได้โคมไฟผู้ละอันสองอันก็ไปไต้ หนูน้อยก็ไปไต้นำเด้ มาฮอดบ้านป้าจงลาวก็บอกว่า นับขาย นับใส่ขวดขาย ปกติเพิ่นขายโตละ 2 บาทพู้นเด้พี่น้อง แต่ว่าป้าจงบอกว่า เฮาโตละบาทก็พอ โตละบาทนับใส่ขวดจ้า พี่น้องคิดว่าถังสีหนึ่งนี่ ใส่เต็มหมู่ลู่พี่น้องเอ้ย มีแต่โตใหญ่ๆ โตไข่ๆ เป่งๆ กันไปเลย โตน้อยก็มีหน่อยๆ หนึ่งดอก ส่วนหลายสิเป็นโตใหญ่โตไข่ซะมากกว่าค่ะพี่น้อง ก็ตามที่บอกนั่นล่ะจ้า ก็หนึ่งโตก็ 1 บาทเท่านั้น นับใส่ขวดได้ 100 ก็เอาไปให้คนที่เพิ่นอยากกินพู้นล่ะค่ะพี่น้องคะ นี่เบิ่งน้องหนูน้อยแหน่ล่ะพี่น้อง โอ้ย จับใส่หยังวะติพี่น้อง จับใส่ถุงปุ๋ย ผลงานลาวเองเด้นั่น ลาวได้สองหม่อง ใส่สองหม่อง เทิงใส่ถุงปุ๋ย แล้วก็เทิงใส่ถังสีจ้า ขนาดหลานน้อยก็ยังเก็บได้ เฮาจั่งใดสิบ่สู้เนาะพี่น้องเนาะ ลองไปไต้เบิ่ง กลับมาหายายจงเด้อบาดนี่ เทิงเว้าเทิงนับพี่น้อง 100 โตในขวดนั่น แต่ว่าลาวก็บอกว่าคันมีโตน้อยก็แถมให้เพิ่นนำ ก็เป็น 120 โตพู้นล่ะจ้า แต่ว่าก็หนึ่งใบแดงเท่านั้นค่ะ ผู้ใดอยากกินก็ตามเทศกาลนั่นล่ะค่ะ ปีหนึ่งออกเทื่อหนึ่ง แต่ว่าลุงเตี้ยลุงเมดินเพิ่นก็เก็บได้หลายอยู่พี่น้อง อันนี้ของพ่อใหญ่แสวงดอกนี่กับป้าจง นับใส่ขวดแบบนี้ เป็นจั่งใดพี่น้องอยากกินขั่วบ่ ไต้ยัวเยียยัวเยียอยู่ แล้วก็พี่น้องทางบ้านเฮาเพิ่นถามมาหลายว่า เอ๊ะ นำบ้านเฮาคือบ่มีหนอแมงจีนูนใหญ่ มีแต่แมงจีนูนน้อย อันนี้อุ๋งอิ๋งก็บ่รู้เด้อจ้า ตอนแรกว่าสิลองเอาไปปล่อยอยู่บ้านเฮาอยู่ มันสิติดบ่ฮือพี่น้อง มันสิมีบ่ นี่ล่ะค่ะ กรอกแล้วก็ออกมาเป็นผลงานแบบนี้แหละพี่น้อง เฮาก็เจาะรูจักหน่อย บ่มีการตุยง่ายดอกพี่น้อง เก็บไว้ได้โดน 3 4 5 มื้อพู้นละ จากนั้นเฮาก็เอามาขั่วได้สบายเลย เป็นจั่งใดพี่น้อง มาเด้อ มากินขั่วแมงจีนูนนำกัน